สวัสดีท่านผู้ชม บรรยากาศฝนเหมือนจะตกนะครับ ผมก็ปูกระเบื้องไปเรื่อยๆ นะท่าน ประมาณเกือบหมดไปครึ่งสอบแล้ว ในที่สุดนะ ตาไทยก็มาถึงนะท่าน นะครับ ตาไทยมาถึงแล้วพี่น้องเอ้ย หลังจากคิดอยู่ว่า เอ๊ะ เราบ่มาเลยแท้ๆ มื้อนี้ ฮะ มาถึงแล้วพี่น้องเอ้ย ตาไทย สวัสดีครับ สวัสดีครับ เป็นจั่งใด เพลินบ่ บรรยากาศดีบ่ ไปยามบ่วง ไปพ้อเห็ดปลวกอีกสองเลย โอ้ ไปเจอเห็ดปลวก ไปเจอเห็ดปลวกเลยก็เลยเพลิน อิหยังมาน่ะนะ เก็บเห็ดปลวก ฮะ เอาหน่อไม้มา ตัวนี้เอาให้ตามั้ง ตัวนี้เอาให้ตา เขียดตัวน้อยเอาอยู่ จะกินอยู่อะ เออ เอาให้ตาไว้แกงเลยสิเนาะ ทีเดียวเลยเนาะ เออ เอาหน่อไม้ เอาตัวนี้ หน่อไม้หวานนี่ หน่อไม้หวานบ่นี่บ่ มันเลาะ โอ้ เลาะห้วย ตาไทยไปหาเห็ดมา บ่ได้ ก็เลยหาเห็ด ไปเจอเห็ดบ่ ไปยามบ่วง ไปยามบ่วงหยัง ข้ามน้ำไป เห็นบ่สะพานปูนน่ะ เออ แล้วมันก็สิเลาะไอ้ทางไปอ่ะ เออ มันสิเป็นน้ำนะ ไปเจอเห็ด ข้ามไป อื้อคืออยู่ ว้าย บ่ไป บ่ได้ไปยามฮอดบ่วง บ่วงหนูบ่เดี๋ยวนี้ เออ โอ้ ใส่บ่วงหนูไว้ ก็เลยไปยาม ยามเสร็จแล้วก็พ้อเห็ด บ่ได้ยามเลย กำลังว่าสิไปยาม ยัง มาพ้อเห็ดซะก่อน เห็ดปลวกบ่ ปลวกขาใหญ่บ่ หรือขาน้อย ขาใหญ่ ฮะ ปลวกขาใหญ่ ขาใหญ่ส่ำใด ส่ำนิ้วโป้นี่บ่ พี่เดียว โอ้ ปิ้งกินเป็นตาแซ่บเนาะ แต่ว่าเห็ดปลวกงู บ่ ขาใหญ่ขนาด เห็ดปลวกขาใหญ่ๆ ในจอมปลวกอะนะ บ่แม่นในจอม เห็ดปลวกงูนี่นะ อ้าว มันคือขาใหญ่ซะ จังหวะ แหม แม่นเห็ด นี่ที่ดอกใหญ่เด้ เห็ดเบื่อบ่ เห็ดปลวกใหญ่เนี่ยมันดอกมันเป็นลาย เออ นี่มันบ่แม่นเห็ดปลวกใหญ่บัดนี้ คือเห็ดดอกมัน เจ้าก็เลยจัดจำหน่ายเลยติมื้อเช้านี่ ได้ 200 ได้ 200 โอ้ย ให้เมีย 100 หนึ่ง ให้เมีย 100 หนึ่ง แม่นบ่น้อ เอ้า โทรไปถามที่ล่ะ โทรไปถามเนาะ เพื่อความชัวร์ โอ้ ขายได้ 200 ให้เมีย 100 หนึ่งว่าซั่น เมื่อวานนี้บ่ได้ให้เมียบ่ บ่แล้ว โอ้ เสื่องเงินเมียเลยตัวนี้ ให้ข้อยก็บ่ได้ใช้เลยเนาะ โอ้ ย่านบ่ได้ใช้ ไปเซ็นอันนั้นไว้ เซ็นอิหยังไว้ เซ็นขนมเด็กน้อย เซ็นขนมเด็กน้อย บักภูเนี่ย เซ็นขนมบักภู โอ้ 50 บาท 50 บาท เซ็นขนมให้เด็กน้อย ถ้ามันให้ 100 หนึ่งก็เจ้าของก็ได้แซง 50 บาท เออ นี่ทุกท่าน ตาไทยมา นี่ครับ มาแล้ว ตอนแรกคิดว่าเราบ่มาแล้ว เวลานี้แล้ว มัน โอ้ย ยังว่าเพื่อสิเก็บเห็ดปลวก เพื่อสิเอาไปขาย เก็บเห็ดปลวกแล้วก็เอาไปขายอีก ได้ 200 ว่าซั่น โอ้ ได้การอยู่ พี่น้องเอ้ย เงินมันยังหลายนี่ เห็ดนะ ไม่ครับ ไอ้ข้อย คือข้อยใส่กระเป๋า กระเป๋าไอ้พาย ไอ้อันนั้นนะ ไอ้ถุงปุ๋ยอะนะ เออ กระเป๋าไอ้พาย เออ นั่นแหละ กระเป๋าถุงปุ๋ยนะ มันเละบ่ โอ้ย น้ำไฟก็เกาะ เกาะก็ดึงเลยแหละ มันเละก็เลยเก็บไว้ เออ ตัวใดเละเก็บไว้ ตัวมันแตกมันหักเลยก็ เก็บไว้ เอาไว้ ไว้กิน กิน เออ เอา บ่กินก็อัดใส่ถุงนี่แหละ เออ ว่ากัน อันนี้ก็หนึ่งอัดใส่ถุงเด้อ เออ ยามอยากกินก็ค่อยเอาออกมากิน เอา มันบ่ได้กินง่ายเด้ อ่ะ สวัสดีทุกท่าน คือเมื่อกี้นี่ ถ่าเจ้าเมื่อยถ่าแล้ว หยัง ถ่าเจ้านะ ข้อยก็เลยตัดสินใจ เราบ่มาแล้ว ข้อยจกออกจากถุง ข้อยจกแนวนี้ บ่มาแล้ว จกเอาไว้ในกระเป๋าคือเก่า แต่ว่ายัดใส่ถุงเสื้อเนี่ยไว้ เออ เรามาเลยจังให้เราอ่ะ เออ พอเลยก็จกออกปุ๊บ เจ้ามาเลยบัดนี้ ข้อยว่าตาไทนี่ ถ้ามีผู้ใหญ่ใจดีให้เงินน่ะ แกจะไม่มาเด้ แกไม่ค่อยอยากมาเด้ มื้อใดได้เงินนะ เออ ข้อยก็เลยจกออกบัดนี้ จกออก เจ้ามาเลย มันบ่เชื่อ มันก็ต้องเชื่อเด้ แม่น ข้อยเอาไว้ตั้งแต่เช้า ข้อยจกออกปุ๊บเจ้ามาเลย ข้อยจกออกว่าหั่น ข้อยขึ้นไปเทิงรถ ข้อยจกออก บ่ เออ บ่มาแล้วล่ะ เดี๋ยวมันหาย เอาจกออกซะว่ะ เออ โอ้ จังซี่ก็มี อ่ะ อันนี้นะท่าน ผู้ใหญ่ใจดีนะครับ จากเชียงใหม่เจ้านะ เออ เชียงใหม่เจ้า มอบเงินให้ตาไท 200 บาท เป็นกำลังใจให้ตาไท สู้ต่อไปนะครับ จากเชียงใหม่นะครับ เชียงใหม่ ตาหนูก็ได้ 100 เออ แล้วก็พี่ชายคนบ้าเห็ดก็ได้ 200 นะครับ แต่ว่าอาจสิยังบ่ทันได้ให้เพิ่น พี่น้องเอ้ย ถ้าเจอหน้าเพิ่นซะก่อนพุ้นละจั่งให้ คนที่บ่มีบัตรประชาชนนะ เออ คนที่เสียชีวิตไปแล้วแต่ยังมีชีวิตอยู่นะครับ อ่ะ โอเค จากเชียงใหม่ ผู้ใหญ่ใจดีนะครับ ให้ 200 บาท เออ เอาอวยพรให้เพิ่น ครับ เออ ขอให้ท่านสุขภาพกายแข็งแรง อายุมั่นขวัญยืน โรคภัยอย่าได้เบียดเบียน เงินทองไหลมาเทมาครับผม สาธุครับผม ต้องเอาวิธีนี้พี่น้องเอ้ย คันอยากให้ลาวมานี่ เอาเงินออกจากกระเป๋า ลาวมาเลย แม่นบ่ เออ ข้อยก็ว่าอยู่ จะบ่มาเลย ข้อยก็ เออ เดี๋ยวมันหายว่า เอาเก็บไว้คือเก่าซะว่ะ จังซี่ก็มี เออ เจ้าก็มา ได้เงิน 200 ให้ผู้กินขนมแล้วบัดนี้ เออ หมดแท้ๆ แลงนี่ ได้เงินใช้แล้ว เออ อันนี้วันที่มีผู้ใหญ่ใจดีให้นะท่าน วันไหนที่ไม่มีผู้ใหญ่ใจดีให้ก็บ่ได้คือกัน พี่น้องเอ้ย เฮ็ดฟรีนะ เฮ็ดมาซอยกันนี่ละนะครับ เออ วันเพิ่นก็บ่ได้หวังว่าจะต้องได้เงินดอก เพิ่นก็มาซอยซื่อๆ นี่ละนะครับ เออ มันเป็นน้ำใจนะครับ เออ ไม่ได้หวังว่ามาแล้วต้องมีคนให้เงินนะ เออ บ่มีไผให้เงินก็มาคือเก่าพี่น้องเอ้ย เออ แต่ว่าหลังจากนี้ไปก็คือ อาจสิซื้อน้ำมันเอาไว้ บัดยามน้ำมันเพิ่นหมดก็สิเติมให้เพิ่น เออ เติมให้เพิ่นไป ให้เพิ่นได้ขี่ เออ อาจสิเอาเงินกองกลางนั่นแหละมาเติมให้แกไปนะ เออ แกจะได้ไม่ต้องลำบากเรื่องน้ำมัน มามันสิได้บ่ต้องเครียดว่า เออ ต้องหาเงินอยู่ไสเนาะมาเติมน้ำมันไปซอยเพิ่นนี่ เออ เส้นอย่างเดียว เออ เอา ต่อไปก็สิซื้อน้ำมันเอาไว้ แกลลอนนะอย่าลืมเอามาเด้อ เออ ลืมไปละ เออ มันบ่มีแกลลอนใส่เด้ มันบ่มีแกลลอนไปซื้อเด้ กันบ่เว้า ลืม เออ ข้อยก็สิไปซื้อใส่แกลลอนน่ะ เทื่อละ 200 หมดเลย จั่งว่ากัน อันนี้ก็คือสิอีกดนอยู่ดอกเนาะ โดน อีกดนอยู่ เออ ใกล้ๆ มันสิหมดแล้ว ข้อยจะไปซื้อน้ำมันเอาไว้ บ่ได้ใส่รถ เออ ฮะ มานอนแล้วกะ หนูนอนเหรอ โอ้ มาทั้งสามตัว ลาย ลาย นี่ ตัวนี้นี่เจ้าของบ้านนี่มันขึ้นอยู่บนรถเลย อันนั้นเป็นหมาบริวาร เออ ลูกกระจอก ไป เราก็ไปลุยต่อนะท่าน จะถ่ายอัดกาฟงกาแฟแล้วก็ไปลุย บาดนี้ บรรยากาศนี่ ปู๊ ดีดี พี่น้องก็เหี่ยวหมดมื้อ เออ เพราะว่าหยัง เพราะว่ามันบ่มีเหงื่อออก กินน้ำแล้วก็เหี่ยวได้บัดนี้ ได้หมดมื้อ บรรยากาศหนาวๆ บ่ได้ซื้อน้ำแข็งเลยช่วงนี้ เออ บ่อยากน้ำเย็นพี่น้องเอ้ย เพราะว่าอากาศมันไม่ร้อน อากาศมันออกเย็นๆ วันนี้ ออกหนาวๆ มื้อเช้านี่หนาวจนว่าสิหาผ้าห่มแหม เมื่อเช้านี่หนาวมากเลย อาบน้ำแทบไม่ได้เลย หนาวนะท่าน เออ อ่ะ ผมกะปูกระเบื้อง ห้องโถงนี่ใกล้จะได้ครึ่งแล้วทุกท่านเอ้ย เออ เอา ฝากไว้เท่านี้ สวัสดีครับ